రాజును తీసుకొని దింపుడు గల్లం కాడ దించంగా అగో మీ తండ్రిని మీ తల్లిని ఒక్కసారి విలుసుకుందు రమ్మని వారకల్లా దింపుడు గల్లం కాడికి 7 కొడుకులు వచ్చిండ్రు కొనుక్కొచ్చిన నీలమ్మ వచ్చింది 6 కొడుకులు నీలమ్మచ్చి మంది మానానికి నాయన్న బాపు బాపని వాళ్ళు వెళ్తున్నారు మామా మామ అత్త అత్త నీవే వెళ్తుంది నా అందరికంటే చిన్న కొడుకు అమ్మా సంక లోపల పసిపిల్లనెత్తుకోనొచ్చిండు తల్లిదండ్రి రాజుల ముఖం చూసి అమ్మా ఆత్మగల్ల తల్లి ఇరవ చచ్చిపోతే 3 బిడ్డలుంటే పట్టిక తల్లి మీద పడి ఏడితే తండ్రి మీద పడి ఏడితే పొడిపీనుగా పోయి తడిపీనుగా అయింది రేపు నేను చచ్చిన్నాడు ఏడుస్తానికి బిడ్డ లేదని బాధపడ్డావు బిడ్డలు కన్నావు కానీ బిడ్డ రాతగనపోతివే అమ్మా అని చెల్లెను చూసిండు చెల్లె ఒక్కసారి నువ్వు ఏడితే నీ 2 కన్నీటి సుక్కలు అయ్యమ్మ మీద పడితే సచ్చిన జీవి స్వర్గం పోతట చెల్లె ఒక్కసారి ఏడు మరి చెల్లె చెప్ప వినికెళ్ళి కొట్టేవారు కల్లా క్యావంటాడు విల్లా ఓ దేవుడో క్యావ కూత పెట్టబట్టే అంజవరా పసి విల్ల చూసినవా చెప్ప విన దరిచే వరకు క్యావు వరకు క్యావు కూత పెట్టేవారు కల్లా గవ్వల కళ్ళకు రవ్వల చిరుకులు వచ్చి అయ్యమ్మ వచ్చే వీణ పడతంటే అగో సచ్చిన పొడి పీనుగా తడి పీనుగా ఈ సర్గాలు పోతున్నారు ఓ తల్లులారా పాడగట్టి పాడల్లా తీసుకొని రంగ గోవిందాని మళ్ళా పాడలేపి కాట్నాల గడ్డ కచ్చి కాట్నముల తల్లిదండ్రి రాజుల వండ పెట్టి పెద్ద కొడుకు అప్పిరెడ్డేమో తండ్రి కాటికి నిప్పు పెట్టిండు చిన్న కొడుకు రత్తాకరెడ్డి తల్లి కాటికి నిప్పు పెట్టిండు మరి శిరుసు జిట్లంగా మనం ఇక్కడ ఉండద్దా అని సచ్చినోళ్ళ పేరు మీద సల్లిళ్ళ తానం చేస్తామని చంద్రగిన్నె చెరువు కాడికచ్చి అగో ముఖం కడుక్కుంటే మోకాలు ఇంటి దుఃఖం పోతుందా అని గంగతానం వేసి గంటెడు మధ్యగా ఈ ఆరగించింటికి వచ్చే వరకు సాకలి రాధవ ఊడిసింది సల్లింది పెద్ద కోడలు వచ్చి దీపం పెట్టంగానే దీపం కాడ పూలేసేటోళ్ళు పూలు పత్తిరేసేటోళ్ళు పత్తిరేసి అగో సచ్చినోళ్ళు ఇంట్లో నిద్ర అయ్యద్దు బయట బస్టాండ్ల వన్న మంచిదాని వచ్చిన చుట్టాలు ఎక్కడోళ్ళు అక్కడ పోతున్నారు మరి తెల్లారి పొద్దుకే 3 వద్దుల పచ్చికి పెట్టన్నా అని సారెడు బియ్యం సర్వతపాల పట్టుకున్నారు చంద్రగిన్నె చెరువు కాడికచ్చి తడిబడి తానం వేసి సండ్ర చెక్కలు పెట్టి ముద్దుగా వంట చేసి 3 మోతుకాకులు తెచ్చి ఒక్క ఇస్తారు గుట్టి అయ్యవ్వ పేరు మీద ఎప్పుడైతే పచ్చికి పెట్టినరో గగన మార్గం నుంచి కాకులు కావు కావు అనుకుంటచ్చి వాళ్ళను కళ్ళ చూసుకుంటా కాకులు ముడుతున్నాయట